పుట్టిండమ్మా పులి పిల్ల ఎల్మల్లేని ఎదుర కాడ ఇంటి పేరు గుర్రాలు తండ్రి పేరు బల్య సాబు తల్లి పేరు వాసాబీబీ తండ్రి పేరు బల్య సాబు తల్లి పేరు వాసాబీని తాత పేరు కాజిన సాబు ముత్తు తాత మాదర్ సాబు ఆ ఎల్మల్లేని ఎదుల కాడ డాగ పిల్ల ఉట్టిండు సమస్తాల ఓణ పరిచి రాజగారు వన్నారంట ఢిల్లీ రాజగారు గద్దుగాల రాజగారు రాజధాని ఉన్నారు తల్లి రాజధానికి రాజులు వాళ్ళు ఏం మీద వస్తున్నారు మీద ఎక్కిల్ రయ్యలు మళ్ళీ అని ఎదుర కాడ చింతామా అని బాయి ఉన్నది ఆ సింతమాని బాయి కాడ ఈయన దిగి కూర్చున్నారు రాగి చెట్టు పక్కల అరే మీ అసావుని తీసుకపోయి కంచి మేక పాలు కోసి ప్రేమతోని సాధింది అయ్య సమస్తానం శంకారమ్మ హరి ఎళ్ళ పిల్లగాడు అడ్డాలు ఇంగి కూర్చున్న టోపి వాడు ఇజ్జగూడ నిరవాలని ఆ చెంపేట అవతల తల్లి అమ్రవాళ్ళ అడవిన ముళ్ళ తాలికి తోలిండంట వారికి కత్తి సాం కట్టె సాం గారుడు ఇద్దె నేర్చిండయ్య పిక్కల్లాలే తాయి తాళ్ళు ఎన్ను నాలే తాయి తాళ్ళు ఒక్క దండ నెట్టల మనకి అరవై ఆరు తాయి తాళ్ళు కత్తి దెబ్బ తలగకుండా కత్తి దెబ్బ తలగకుండా తుపాకి దెబ్బ తలగకుండా సూరికెట్టునికి దొరకకుండా ఇజ్జ నేర్చుకున్నాడు తండ్రి పాలు గంటి గుట్టెక్కిండు వారవా పాన్ గంటి గుట్టానికి ఇలా పాగిరాల గుండున్నది అమ్మ బాయి గడ్డ కాడ దొంగలుళ్ళ దోన బండ బొమ్మ మేవుడి చెట్టున్నది ఆ బొమ్మ మేవుడి చెట్టు కాడ కోడి నిద్ర పోయిండయ్య శంకరమ్మని అడిగిండు ఒకటి అమ్మా 12 ఏళ్ళు ఉండే తండ్రి ఇద్దరి పెట్టు రొమ్మున్నది గుద్దుమ్మడి ఛాతి ఉంది ఆదరవోకు శంకరమ్మ ఏమయ్యింది మీ వస్తావు ఏంటి కొర కాళ్ళు మొక్కుతావు అమ్మా ఏమి లేదు దండం పెడత చిన్న మాట ఉందే తల్లి బీడి దాగే వరకు జర్ర పట్టం పోత కాలు అరే ఏంటి కొరకు మీ వస్తావు పట్టణం ఎందుకు పోతావు బిడ్డ ఈ పట్టణముళ్ళ పేద వాళ్ళు కుడికి దస్త ఉన్నారంట ధనం ఉన్న వాళ్ళ తన ధనం మొత్తం తీస్తా తల్లి పేద వాళ్ళ కంచి పెడతా వద్దు కూర మీరేస్తావు దొంగ బుద్ధి ఎందుకు కొడుక నేను షోరుని గారు శంకరమ్మ ఇంట ఒక్క మాట చెప్తా నీ కాలు మోత శంకరమ్మ ఉన్న వాళ్ళు తింటున్నారు పేదవాళ్ళు వస్తున్నారు అట్లా నాకు శంకరమ్మ దండం పెడతా కాలు మోత జడ్జాల గూడెం కాలి శంకరమ్మ సెలవులు ఈ రాజగారు